ยิงถืกบ่พี่น้อง โอ้ ลอยหนีแล้ว สวัสดีครับผมพี่น้อง มื้อนี้พามาเลาะยิงปลาครับ หลังจากบ่ได้ใช้ปืนนี่โดนเติบแล้วครับพี่น้อง บ่ค่อยได้ออกมาใช้อีกเทื่อครับ มื้อนี้ก็เลยสิเข้าหน้าหนาวแล้วครับ ปลาก็สิเริ่มขึ้น ปลาแบบปลากำลัง ช่วงนี้แหละครับ ปลากำลังขึ้น ก็เลยว่า มารอเบิ่งครับพี่น้อง เดี๋ยวได้ขึ้นกกไม้ครับ ขึ้นกกไม้นั่งจอบ ห่างหายไปโดนก็อย่าฟ้าวทิ้งกันเด้อพี่น้อง คือว่าไปหาอยู่ครับ บ่ว่าไปใส่เบ็ดได้ก็บ่หมาน ช่วงนี้บ่ค่อยหมานครับ มันยิงปลาจักสิหมานอีกบ่เนี่ยพี่น้อง เราไปตามลุ้นนำกันเด้อ ไปพาขึ้นกกไม้ครับ เอาละครับพี่น้อง ขึ้นมาฮอดแล้วบัดนี้ โอ้ ปลาขึ้นอยู่ครับพุ่น หนึ่ง สอง สาม สี่ สี่ตัว เป็นปลาไซส์ส่ำฝ่ามือนี่ครับ ไซส์ส่ำฝ่ามือนี่แหละ ยังขึ้นอยู่ แต่บ่รู้ว่าสิยิงถืกบ่ครับ หลายอยู่ อยู่ในกล้องบ่เห็นหรอกครับ น่ะ น้ำติ่งมุบมับมุบมับอยู่พี่น้อง ลุ้น 4 ตัวโลอยู่ครับ ปลา แล้วพี่น้องเดี๋ยว ห่างปืนก่อนครับบัดนี้ หามีตัวใหญ่ๆ ขึ้นครับ ปาด พี่น้องเบิ่ง ขึ้นเป็นฝูงอยู่ครับ เห็นบ่ นี่ครับ เดี๋ยวเบิ่งใกล้ๆ กล้องถ่ายบ่เห็นครับพี่น้อง นี่เดี๋ยวเอามือถือนี่ครับ มาถ่ายแทน นี่นะครับ มุบมับมุบมับมุบมับอยู่ ปาด พี่น้องเบิ่ง ขึ้นอยู่พุ่นครับ เห็นบ่ เห็นบ่ครับ งาบงาบงาบอยู่นะ เนี่ยครับ โอ้ ลงเบิดจ่อย เบิดที่ยิงอ่ะ เอา ขึ้นมาแล้ว ขึ้นมาแล้ว นะครับ มุบมุบมุบตัวเดียวนะ จักสิแม่นบ่เนี่ยครับ บ่ได้ยิงแต่โดนแล้ว มาแล้วสองตัวแล้วครับ อ่ะ ลงแล้วครับ นี่เหลือตัวไข่ๆ แน่เลยพี่น้อง ถืกบ่ เงียบซีรีส์แท้ เงียบซีรีส์แท้พี่น้อง โอ้ย บ่ถืกครับ ได้มาแล้ว มาครับ บาทสองแล้วบัดนี้ ขึ้นกันมาอีกแล้วครับเพีย เดี๋ยวพี่น้อง นะครับ มีอยู่สามตัวครับ ตัวเทิงพุ้นใหญ่กว่าหมู่ ลองเบิ่งดูครับ ปาดดู อ๋อ เงียบเสียดีแท้ บ่ได้ยิงปืนโดนบ่วะ โอ้ย จับปืนโดนครับพี่น้อง เอ้า สองบาทแล้วบัดนี้ โอ้ พี่น้องเบิ่ง ข้างล่างนี่ตัวใหญ่ครับเนี่ย เนี่ยครับ นี่พี่น้อง เห็นบ่ครับ เห็นตัวหัวอยู่ มึงปลายนิ้วแล้วเนี่ยครับ แต่บ่รู้ยิงถืกบ่พี่น้อง ตัวใหญ่ครับ ตัวใหญ่ โอ้ย ปาด เสียดายแท้ ยิงบ่ถืกพี่น้อง โอ้ ปาด ตัวบักใหญ่ไหมครับ เอ้า สิขึ้นอีกบ่น้อบัดนี้ ตาดีแท้วะ ตาดีขนาดครับ ติ่งน้อยเดียวเนี่ยไปโลดครับ มันปลานิลผู้ขึ้นมาครับ ปลานิลผู้ที่ตัวแดงๆเนาะครับ ตัวแดงๆ ครีบแดงๆ เลยพี่น้อง พี่น้อง ขึ้นนั่น โดนขึ้นเทียแล้วครับบัดนี้ เห็นบ่ เทิงนะครับ ลงแล้ว ลงแล้วครับ ตาดีขนาดนั่งในอุ้มไม้อย่างดีเลยพี่น้อง พาเบิ่งอีกทางหนึ่งครับ ครับพี่น้อง ยิงยากครับทั้งเนี่ย มันน่ะ มุบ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 ดีอยู่ครับ ปาด ปลานิลตัวแดงๆ ก็มีพี่น้องเนี่ย เดี๋ยวซูมให้เบิ่งเด้อ อยู่ในห้องมันน่ะ เห็นปะ ในห้องนะครับ เป็นฝูงเลยครับ ได้ยิงได้ปะเนี่ย เอา เดี๋ยวหาหม่องยิงกันครับ คือน้ำยาบอยู่พุ่นครับ โอ้ ยิงยากไหม หลายตัวอยู่พี่น้อง เห็นปะ บ่พี่น้อง ตัวเนี่ย มีแต่หัวเนี่ยครับ หันหลังให้ ตัวใหญ่อยู่ เดี๋ยวรออันนั้นดีๆ จักหน่อยก่อนครับ หันข้างให้ใส่ดีๆ ก่อน อ๋อ ยิงถืกบ่พี่น้อง โอ้ ลอยหนีแล้ว โอ้ ถืก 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 ถืกแล้วบัดนี้ ถืกแล้วครับ โอ้ ถืกอยู่ ถืกอยู่ครับ พี่น้อง นะครับ ตัวปลาปะ คาเหอะเด้ เอ้า คาอย่างน้อยมันเนี่ย เอ้า ปลาหลุดเด้อ คือเบาแว่นๆ เด้อ บ่หลุดดอกครับ ถืกอยู่ครับพี่น้อง ปลานิล ตัวบ่ใหญ่ปานใดครับ ลอยเต็มอยู่พี่น้อง ไม่จัด อินบ่เลียนครับ ยังว่าบ่ถืก อู้ หลุดแล้วพี่น้อง ติดหญ้าครับ หลุดไปเลยครับว่าหั่นน่ะ เอาล่ะครับผมพี่น้อง มาเบิ่งผลงานกันครับมื้อนี้ นี่ครับ งานปลามื้อนี้ครับ ได้ตัวเดียวครับมื้อนี้ ยิงถืก ทั้งหลุดแหน่ ทั้งบ่ถืกแหน่ครับ ปลา แดดบ่ค่อยดีปานใดครับมื้อนี้ แดดบดหลายบด เดี๋ยวเที่ยวบดเที่ยวแดด เที่ยวบดเที่ยวแดด แต่ปลาน้อยขึ้นหลายอยู่ครับ ปลาน้อยมีหลายอยู่ เดี๋ยวคลิปหน้าสิพาเฮ็ดหยัง รอติดตามเด้อพี่น้อง แล้วคลิปนี้เอาไว้ส่ำนี้ก่อนนะครับ คลิปหน้าพ้อกันใหม่ สวัสดีครับ ปลาหลายอยู่ครับ ยิงบ่ถืก